অউ অইলো স্টার্ট, না নি? তো আগে আমরা কিতা লই আইছলাম, কি জাত মাছ লই আইছলাম? কই মাছ আনছিলে? হ্যাঁ? কই মাছ। কই মাছ। তো অনে আমরা লই আইছি, ইটা কি জাত মাছ? ইলিশ। ইলিশা। জাতীয় মাছ ইলিশ। জাতীয় মাছ ইলিশা। চাঁদপুর তনে আইছে ইটা। চাঁদপুর তনে আইছে। তো ইগু কিতা করবা আপনে? খাইমু ইনশাল্লাহ। গোসল অবস্থা নাই? জি না। আগে তো আপনে লই আইছলা আমরার সামনে কিতা, ও কই মাছ। কই মাছ। জি। অনে লই আইছইন ইলিশা। ইলিশ দি খাওয়া অইবো। ওকে, রেডি। আস্তা খাওয়া অইবো না তো। আমি মানুষ না, বেটা, আস্তা খাইমু কিলা? আচ্ছা, আমি খাইরাম না নি, আস্তে আস্তে। খাইরাম রে। তো এই জন্য গোসা আছে না, গোসা লাগে না? না। গোসা কই? ওই, ওই, আচ্ছা, আচ্ছা। ইয়া, মাবুদ, যে তো গোসা বা। খোলা এটা? আর খোলা। বাহ। ইটা দেখার জিনিস, ও গোসা তো আমি জীবনে হুনছি না ভাই, ও দেখলাম আমি। মাছের খোল্লা খাইতেও লাগবো আধা ঘন্টা। ইয়া, গোসা নিব? গোসা নি বাচ্চা তোর ভাই? বাবা, জানতো, এটা গোসা না ভাই। ওম দিবা তো। দেখতোই মনে হয়, ও লাম্বা গোসা না নি? ইয়া মা, ইলিশার গোসা। হ্যাঁ, তিতা লাগে। ভালো হয়েছে না? তিতা। খাইতে তো রাখো। লাগিছে তো গোসা কটরা। আজকে রক্ষা নাই ভাই। সারাদিন কই মাছ লই আইছিলাম। এখানে তিতা লাগবে, ওই জন্য এখানে কোনটা নাই। হ্যাঁ? এখানে কি দেখা যায়? খালা কিতা? আচ্ছা, কালা খান এখানে গোসা আছে না? আচ্ছা, গোসা খাইও না, গোসা খান খাও। গোসা খাইও। গোসা। এ মাই। ওটা এখন কিতা রাখলে হইব? ওটা মনে হয় ডুবে গেছে না। কিতা লাগে? ইলিশ মাছের অত ইয়ে না, হাত না। এখন 10,000 খাইলাম গুলো। আর লেঙ্গুরও কথা থাকে। লেঙ্গুর কই? বার করে দেন দি কত লম্বা, লম্বা দি কত। 5 মিনিট তুলা দু। আস্তা মুখ। কই অবস্থা দেখি? ও শেষ চিকিৎসা তোমার লগে আমার। কই মাছ খাইলাও, হ্যাঁ, দেখি তোমার উতা মাছ খাইলাও। ইয়া, দেখি অমনি গুরু হোসেন দেখি, ইটা কি জাত গোসা ইটা? ইয়া। আস্তা মাছ খাই যাবে না, পেট ফুলি যাইব, সব মরি যাইব। বড় মাছ খাই থাকি না।